মিলাদ দে ফুইস্যা ইয়ারে ডাকি দে, মেজান অইলে ফইলা ঠেলাত খাই ফেলাইতে। মিলাদ দে বাইলে বাইলে লই ফেলাইতে, হউগ্গা বাঁশ লই ফেলাইতে, ফইলা ঠেলাত ভাঙি ফেলাইতে দে। আরে কেলাবর গিরিল আলগাই লই গিয়ে গই দে। হানার লাই কইল্যা ফল, এই মানুষ আঁই নিজর চোগে দেইক্যি। কেলাবর গিরিল লই গিয়ে গই দে ঠেলার চোটে। হদ্দুর কিভাবে হানার স্পিরিট ইবা আছিল চিন্তা গরো। ওই মহিউদ্দিন চৌধুরী মরি গিয়ে দে, এত্তে ভাত খাইতো গিয়ে দে 10 জন উঁরাত গিয়ে গই দে। ওই সে কন নি? উঁরাত মরি গিয়ে দে। হানার লাই এইল্যা পাগল দুনিয়াত। খোদায় সারাইয়ে দে, আঁরা আনাসা ঘরর ফারাদার আছিলাম। যেঁড়ে ব্যাংকে সুদ দগল অই গিয়ে গই। খোদায় সারাইয়ে দে, আঁরা যে বদানার নগর লই, ইয়ানর শুকুরিয়া আদায় গরি গরি দুঁরি বিদে শুধু। আঁরা যে বদানার নগর লই ইয়ানর লাই দুঁরি বিদে। বেগ্গুন আনাসা ঘরর সই দিয়ে দে দারোয়ান অল, ফিত্তরাজর কাছে গিয়ে গই। ফিত্তরাজ তারারে দেখি খুশি অই গিয়ে গই। হদে নিশ্চয় ফানি ন ফাইয়েরে খাজা গরিবে নওয়াজ গিয়ে গই। শেষ পর্যায়ে গিয়ে গই নিয়ে, ফিত্তরাজে জিজ্ঞেস গরে দে ইবা গিয়ে গই নিয়ে? হদে ইবা ন যায়, ফানি গিয়ে গই দে। ফানি গেল কেনে? হদে গিয়ে দে ন, উগ্গা বদনাত গরি। এই এক বদনা লইয়ে দে ইবাত হাম গরি দিয়ে দে, বড় গরি হ। আর এক্কানা বড় গরি হ। ফারে না? বদনা নিয়ে ওই আশেক খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির সামনে বদনা রাখলেন। এবেলা বদনার কেরামতি শুরু অইয়ে। শুধু আনাসা ঘরর ফানি গলইয়ে দে ন, ডাফের ফানিও গলইয়ে। কুইশ্যেলর লস, ছঅলর দুধ, গরুর দুধও গলইয়ে, এনকি মার এস্তনর দুধ ফইয্যন্ত বদনার ভিতর ঢুকি গিয়ে গই। হদে ওডা ফানি যেত্তে ন ফাইর, গরুর দুধও নাই, ছঅলর দুধও নাই, ডাফের ফানিও নাই, এনে তো মরা ফরিবো। হদে মরিগুম দে এত্তে ফিত্তরাজরেও মারি ফেলাই। হদে কিয়া? হদে ইতার তো হদে জাদুঘর আছে। হদে জাদু দিয়েরে ফানি টানি লই ফেলাই দে। এই সব। মরিগুম দে এত্তে ফুতরে লইয়েরে মর। লাডি লই, কোদাল লই, খন্দা লই, ইতারে মারি ফেলাই গিয়ে ফিত্তরাজরে। চারিমিক্যা ফাসাদ গিরি ফেলাইয়ে ফিত্তরাজর। ফিত্তরাজে হদে, তোরা কিল্লা আঁরে মারি ফেলাইছস দে? হদে ফানি খো। তোর জাদুঘরে হদে ফানি খাই ফেলাইছস দে। ফইর কুয়াত্তুন ফানি টানি ফেলাইছস দে, ডাফের ফানি টানি জাদু মারিগিয়স দে। ইতে হদে বাজি জাদু মারিগি দে ন। আঁই মরি গেলে এক ছিটকা আন্দাজ মুখত দিবো দে, এইল্যা ফানিও ঘরত নাই। তে হাম গইল্লো হনে? হদে মদিনাত্তুন উগ্গা আল্লার অলি আইস্যে, যার নাম খাজা গরিবে মঈনুদ্দিন চিশতি, ইবার খেলা চলের দে। তো তোল্লো মাতি তো বেকারে না দেই দে। যিবা গোডা দেশর ফানি বদনাত গলাই ফেলাইয়ে, তইলে লাইল্লো আবার দিবার লোয়া না। বড় গরি ন কইলে? মানুষ বেগ্গুন দল অইয়েরে লক্ষ লক্ষ মানুষ জমায়েত অই গিয়ে গই। খাজা গরিবে নওয়াজ হদ্দে লাইন আই গিয়ে গই, এদুয়া মানুষ এতদিন জোগাড় গরি ন ফারি। চোখ বন্ধ গরি মদিনা উজু খিয়াল গইল্লো। من زارني بعد وفاتي فكأنما زارني في حياتي. হায়াতুর রসুলরে, দয়াল নবীরে ডাক দিয়ে, ইয়া রসুলাল্লাহ, এতদিন এদুয়া মানুষ জোগাড় গরি ন ফারিয়া, ফানি বেগ্গুন বদনাত গলইয়া, লক্ষ লক্ষ মানুষ জমা অইয়ে। আর দেরি গইত্তাম ন চাই, মানুষ বেগ্গুনত্তুন আঁই ফুছার আছার লইয়েরে, যে মানুষে গোডা দেশর ফানি বদনাত গলাইত ফারে ইবারে বউত কিছু গরিত। ওবা তুঁই হন? হদে আঁই মদিনাত্তুন আইস্যি দে, আঁই আওলাদে রসুল, আঁই নবীর বংশধর। তো তুঁয়ার উদ্দেশ্য কি? হদে গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা, মূর্তি ফুজা ছাড়ো। আল্লাহ উগ্গুয়া আছে দে ইয়ানরে বিশ্বাস গরো। মদিনাত উগ্গুয়া মদিনার ইমামুল আম্বিয়া শহীদ অইয়ে দে ইবারে কবুল গরো। কাবারে কাবা হিসাবে কবুল গরো। ইবার আওলাদ আঁই একজন। অবুক উগ্গুয়া সাধারণ আওলাদে যুদি এইল্যা গরিত ফারে, তইলে মদিনার রসুল হইল্যা গরিত ফারে। ইতারা হদ্দে আঁরাত্তে বুঝত আই গেইয়ে গই, অনর জবানে যেটা বলবে আমরা সেটা শুনবো। তইলে একসাথে এক আওয়াজে আমার মুখে পড়া শুরু করো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আঁর রসুলে হদ্দে, যে জাগার মইধ্যে এক্কান আঁই নবীর মাহফিল অইবো, তজকরা অইবো, আঁই রসুলর আলোচনা অইবো, ফাকাদ জালাসানি, ইয়ান আঁই নবীর বৈঠক অই গেইয়ে গই। বড় গরি হন। মান নাজারা আলেমান, আইয়েরে নায়েবে রসুল অলে চেয়ারা উজু চাই থাইক্কো। রসুলর ফক্কে হতা হঅদে, অলি আল্লার ফক্কে হতা হঅদে, আওলাদে রসুলর ফক্কে হতা হঅদে, এইল্লা আওলাদে রসুলর ফক্কে হতা হঅদে, ডবল আওয়াজ ফেলাই দিতাম হইলাম দে। তই এইল্লা আলেম অকলর চেয়ারা চাই থাইলো, হক্কানি রব্বানি আশেক রসুল আলেম অকলর চেয়ারা চাই থাইলো, আঁর নবী হদ্দে ফাকাদ নাজারানি। তোঁয়ারা মনে গরিবা দে নুরুন নবীরে তো চোগে ন দেহো, আশেক রসুল আলেম অকল চাই থাইলে, তোঁয়ারা মনে গরিবা দে আঁই নবীরে চাই থাইক্কো মনে। কিয়ামত ফইয্যন্ত আশেক রসুল আলেম অকলে দিন ধর্ম ইয়ান রক্ষা গরিবো। আলেম দুই প্রকার, আলেমে দিন, আলেমে বদ্দিন। উগ্গার দ্বারা দিন রক্ষা অইবো, উগ্গার দ্বারা দিন ধ্বংস অইবো। ইউদিল্লু বিহি কাসীরান ওয়া ইয়াহদি বিহি কাসীরা। কোরআন শরীফত সূরা বাকারা শরীফত হদ্দে। উগ্গা আলেমে কোরআন হাদিস ফরি বরবাদ অই যাইবো গই। উগ্গা আলেমে কোরআন হাদিস ফরি নিজেও জান্নাতি অইবো, ইবার লই যারা বাজিবো ইতারারেও জান্নাতর রাস্তাত লই যাইবো গই। সোজা উত্তর। ইয়াল্লা আলেম হ প্রকার হইলাম? আলেমে দিন, আলেমে বদ্দিন। উগ্গার দ্বারা দিন রক্ষা অইবো, উগ্গার দ্বারা দিন ধ্বংস অইবো। অনরা বুঝি লই ফেলাইবেন, আঁই ইশারা দি দি যাইয়ুম গই। মাহফিলও দুই প্রকার। উগ্গা মাহফিলর দ্বারা খুলুসিয়ত ডাইরেক্ট মোস্তফার রাস্তা, রসুলর রাস্তা ফাই ফেলাইবো। আর উগ্গা মাহফিলত আইয়েরে মানুষ যিয়ান আগে মন দিল ভালা আছিল, আলেম অলর হতা উনি ইতারার মন ইয়ান ঘুরি যাইবো গই, ইতারা দুনিয়াত পাষণ্ডর মতো ব্যক্তি অই যাইবো গই। ঠিক নে? এই বিষয়। ভাই অল, মুরব্বি অল, আল হক্কু মুররুন, সব সময় হক কথা ইয়ান তিতিয়া। ইয়ান বেয়াগ্গুনত্তু ফুয়াত লাইগদো ন। তই এগুন বুঝিবেল্লাই, মানিবেল্লাই, জানিবেল্লাই আলাদা উগ্গা চ্যাপ্টার লাইবো। যুব সমাজ শুদ্ধ অই যা ফরিবো। যুবক, এডে বিষয় দিয়ে যুবক, জোয়ান ফোয়া ভালা অই গেল গই, বালেক অনর ফরত্তুন যে ফোয়া ভালা নিয়ত আই গিয়ে গই, ভালা, ইন্নামাল আমালু বিন্নিয়ত। ভালা নিয়ত যে ফোয়ার ভিতরে আই গিয়ে গই, তইলে খেয়াল গরিবা। 1 নম্বরর মইধ্যে ইন্নামাল আমালু বিন্নিয়ত, ভালা নিয়ত। ভালা নিয়ত কি? উগ্গা ফোয়া বালেক অইয়ে। ইতে হদ্দে আঁই নামাজ কালাম ফরিগুম, আঁর উদ্দি নামাজ ফরজ অইয়ে। আঁই ভালা হাম গরিগুম, আঁর উদ্দি ভালা হাম ফরজ অইয়ে। এই নিয়ত্তান ফোয়ার অন্তরত আই গিয়ে গই। যুবক অবস্থায় নামাজ ধরি ফেলাইয়ে। নাব্বি ইবাদি আন্নি আনাল গফুরুর রহিম। ইবা আল্লায় হদ্দে। গফুরুর রহিম। কুল ইয়া ইবাদিয়াল্লাযিনা আসরাফু আলা আনফুসিহিম লা তাকনাতু মির রাহমাতিল্লাহ। ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ ইন্নাহু হুয়াল গফুরুর রহিম। আসমান জমিনের খালি জাগা ফরিমাণ গুনাহ অই গিয়ে, সাগরর ফেনা ফরিমাণ গুনাহ অই গিয়ে গই। আল্লাহ হদ্দে হতাশ ন অইয়ো। এখনো রহমতর দরজা, বড় গরি হঅ না, খোলা আছে। তো তো হনো যুবকে যুদি জোয়ান হালে নামাজ ধরি ফেলাইয়ে বালেগর সঙ্গে সঙ্গে হযরতে জিবরাইল আলাইহিস সালাম আমার দয়াল নবীর কাছে আসলেন, ইয়া রাসূলুল্লাহ, কোনো যুবক যদি জওয়ান অবস্থায় বালেগ হওয়ার সঙ্গে সঙ্গে নামাজ ধরে ফেললো, ভালো কাজ ধরে ফেললো, সারা পৃথিবীর জমিনে যদি একই টাইমে বৃষ্টি পড়ে, কয়টা ফোঁটা পড়ে আমি জিব্রাইল গনতে পারি। বাংলাদেশ, ভারত, পাকিস্তান, চীন, আমেরিকা ন। গোডা পৃথিবীত যুদি একই টাইমত কি পড়ে? বৃষ্টি পড়ে। জিব্রাইল আলাইহিস সালামে হদ্দে, হউয়া ফোঁডা পড়ে আঁই গনিত ফারি। কিন্তু উগ্গা জোয়ান ফোয়া যুবক, আল্লারে ভয় গরি যুদি জবিনত উগ্গা সিজদা মারি দে, নুজুলির রহমত, আল্লায় এত রহমত নাজিল গরে, জিব্রাইলে হদ্দে আঁই গনিত ন ফারি। এবাদত জোয়ান হাইল্যা গুনর হত দাম চিন্তা গরো। জোয়ান হাইল্যা নামাজর হত দাম। তিয়াল্লাই যুবক ভাই অলরে ইয়ান ইশারা দিয়া গিয়ে। কঠিন সময়, কঠিন টাইম, কঠিন জমানা, আঁরা আইগেই দিবে। কঠিন সময়। এডে উগ্গা কুত্তা মাইত্তে চিন্তা গরিবো দে, কিন্তু মানুষ মাইত্তে চিন্তা গইত্তো ন। কঠিন সময়, কঠিন টাইম। নিজেরে নিজে শুধরাইবাল্লাই, ভালা অইবাল্লাই অনত্তে দূরে যা ফইত্তো ন। এ ফোয়াছা ভাই, তো দুঁরর হডে? ইবা অইন্যাইন্য উজুর ন, ইবা জাহাঙ্গীর উজুর, ইবার ঢক ঢাকও আলাদা, খাইচ্যতও আলাদা। ইয়ান কি আল্লাহ, ইয়ান বেজত্তনে চুনা আগিদ্দে নরম অইলে অইদে। জার্নিং গরি আইস্যি দে এনে। তইলে এক্কান জিনিস অইলদে মানুষ ভালা অইবার নিয়ত অইলে ইবার প্রত্যেক্কান বেগ্গুন এবাদত। এক্কান বড় গরি হঅ না। ভালা অইবার নিয়ত গইল্লে ইবার প্রত্যেক্কান বেগ্গুন কি? এবাদত। হঅ না। এবাদত। ঘরত্তুন বার অইয়ো নিয়ত গরি গদে মসজিদত নমাজ ফইত্তে যাইবি। আধা মাইজ্জা দি আইয়েরে কলে বেকলে মরি গেইয়ো। আঁর নবীয়ে হদ্দে চিন্তা গরা ফইত্তো ন, দাখালাতিল জান্নাহ। মানে যিবা বেহেস্তত যাইবো গই। কে নিয়ত্তান আছিল দে হইক্কে উজু, মসজিদত উজু। নিয়ত ভালা ইয়ান। বাল বাইচ্চারে কি খাবাইয়ুম? চাষবাস গরি গই, জালা লকি গই। মেডি কোবাইতে লাইগ্গো, জালা লইতে লাইগ্গো। হদ্দে হনো চিন্তা নাই। জালা মুরো উগ্গা উগ্গা গাঁরার দো ন, এক এগ্গা এবাদত। শুধু নমাজ ফরন ইয়ান এবাদত ন, জালা লুকের দে ইয়ানও কি? এবাদত। কারণ ইয়ানও রিজিক। ইয়ানও কি? রিজিক। বুঝি লওয়া ফরিবো। তুই এল্লাই ভালা নিয়ামত ইয়ান তোয়াই ধরিবে। আসল ইয়ান বাছি লওয়া ফরিবো। আসল যুদি বাছি লই ন ফারো, দুনিয়া আখেরাত দুনো মিক্কা বরবাদ অই গিয়ে। কিছু গরার নাই অ ভাই। আঁরা বেগ্গুন মানুষ, কিন্তু ফাদ্দালনা বা'দাহুম আলা বা'দ। কোরআন শরীফত হদ্দে মানুষর মইধ্যেও ভাগ গরি ফেলাইয়ে। উত্তম মানুষ, নিম্ন মানুষ। আল্লায় মানুষর মইধ্যে আবার কি গরি ফেলাইয়ে? ভাগ গরি ফেলাইয়ে। নবী যেগুন, রসুল যেগুন বানাইয়ে উন আঁরা ঠিক্কা না? আইচ্ছা হঅ না, আঁরার মতো অইবো না? আইচ্ছা হঅ না। আকাশচুম্বী ইজ্জত আল্লাহ তাঁরারে দি ফেলাইয়ে। কেউ যুদি নবী ইবা আঁর ঢইক্কা হয়, ইমান থাইবো না? কারণ আল্লায় ইবা তবকা ইয়ান বাড়াই দিয়ে দে, এন্ডে কেউ ধরিবার সুযোগ নাই। ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি ছিপছিপ্পা মানুষ আছিল, চেহারা এক্কান আঁধার আছিল, হালা টুপি ফরি আইস্তো। ইবা কি আঁরার ঢইক্কা না? এনে লার দে, আল্লায় ভাগ গরি ফেলাইয়ে। কুটি কুটি মানুষত্তুন গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহুরে আলাদা গরি ফেলাইয়ে। আইচ্ছা, হঅ না। কুটি কুটি মানুষত্তুন শাহেনশাহে সিরকোটিরে আলাদা গরি ফেলাইয়ে। সারা ওয়ার্ল্ডর মানুষত্তুন আল্লায় গাউসুল আজম দস্তগীর আব্দুল কাদের জিলানীরে আলাদা গরি ফেলাইয়ে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহিরে আলাদা গরি ফেলাইয়ে। কিন্তু ইবা উগ্গুয়া মানুষ, কিন্তু আসমান জমিন ব্যবধান। ইবা আঁরাত্তুন আসমান জমিন ব্যবধান, কিন্তু দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আবা কাবা, বেগ্গুন আঁরার ঢুইক্কে, কিন্তু ব্যবধান। কি? হঅ না, ব্যবধান হঅ না। বউত কিছুর ব্যবধান। নিয়ামত ইয়ান এত জিনিস। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই ফিত্তরাজে হঅদ্দে, মইনুদ্দিন চিশতি যেত্তুন আইস্যে এন্ডে যাগই ফরিবো। ফানি বন্ধ গরি দঅ। ফানি ন ফাইলে মানুষ ইবা অনে মরি যাইবো গই, নইলে যেত্তুন আইস্যে এন্ডে যাইবো গই। তইলে আনা সাগর কি গরি দিল? মাতো না। বন্ধ গরি দিয়ে। অথচ তেঁরা মানুষ আছিল দে 22 জন। তেঁরা ঘুরি ঘারি মতান্তরে খাজা গরিবে নওয়াজর ভক্ত মুরিদান আছিল দে হজন? 22 জন মানুষ। আবার যেগুন কলমা ফরের এগুনরে ঢাগর ন লাগের, এগুনরে ফাটাই দের। তোঁয়ারা বাড়ি যঅ গই, যাইয়েরে ইসলামর দাওয়াত দঅ গই। ইবারে ঢাগর ন লাগের। কৌশল। ফানি যেত্তে বন্ধ গরি দিল, উগ্গুয়া লই উগ্গুয়া লাগিয়েরে, গোডা আনা সাগর, যারা আজমির শরীফ গেইয়ে তারা দেইক্যে। ইবা হনো সাগর ন, উগ্গুয়া ডিঁর ঢুইক্কে এরি। সাগর হঅ দে ইবা কি দিকে? ডিঁর মতো। তো ঘিরি ফেলাইল। তো খাজা গরিবে নওয়াজর মুরিদান উগ্গুয়া গেইয়ে দে উজু বানাইবাল্লাই। আনা সাগরত উজু বানাইবাল্লাই গেইয়ে দে। তারা তো ঘিরি রাইক্যে, হঅদ্দে আজিয়াত্তুন বন্ধ, আজিয়াত্তুন। ইবা আইয়েরে খাজা গরিবে নওয়াজ মোরাকাবা গইত্তো আছিল। অ বাজান, অনে মোরাকাবা ফরে গরিবন। আঁরা যিবার মইধ্যে উজু কালাম গইত্তাম, গুসুল আসুল গইত্তাম, ফইর ইবা কি গরি দিয়ে? এন্ডে তো আর হনো কিছু ন দের জলাশয়। এহন কেন গইরগুম? চোখ আঁরগোও চোখ, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহিরও চোখ। কিন্তু চোগত বেশ কম আছে, ইবা অইলদে বেলায়তর চোখ। ইবা চোখ বন্ধ গইল্লে মদিনার রসুলরে দেখে। সুবহানাল্লাহ ন কইলে? খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই, তাঁর উগ্গুয়া নিজস্ব উগ্গুয়া থলি আছিল, স্পেশাল থলি হইতো ফারে। থলিত আত দিয়েরে উগ্গুয়া হত্তি, হত্তি মানে বদনা আরি। হঅ না? বদনা। ধর। এক মদ্দা ফানি লইয়া গই, এগুন দিয়েরে আঁরা 22 জনে সমাধান লইয়ুম। সুবহানাল্লাহ। মুরিদও হনোদিন এই ঘটনা ন দেখে, যারা আনা সাগর সইদের ইতারাও হনোদিন এই ঘটনা ন দেখে। কেরামত দেহানর নাম অলি ন, কেরামত লুকাই ফেলানর নাম অলি, কিন্তু সময় অনুপাতে প্রকাশ অই যায়গই দে এরি। আইচ্ছা, হঅন নি? সময় অনুপাতে ইয়ান প্রকাশ অই যায়গই দে এরি। নইলে হডে কোদালাপাহাড়, হডে মাইজভান্ডার। বদনা মারি দিয়ে দে, আশেকে বাঘর থাবাত ফরি গিয়ে দে। বলতে বেলায়েতর চোখ। ঠিক নে? হডে বৃন্দাবন, বাবা ভান্ডারি রিয়াজত গরি গিয়ে দে। অয় নে? জগৎ ভাগ গরি ফেলাই দে। আস্তে আস্তে ইবা লই যঅ, এত্তে উবা গিয়া আছিল দে, হত্তি, বদনা আরি, ওই মাইট্যে। লবার টবার এগুন ইয়া ন আছিল। আছিল নে? লবারর জগ, ইবাও লবার ন? লবার জগ, মানি মোটামুটি এহন প্রায় লবার অই গিয়ে গই। এইসব ফুল এগুনো কি? ন মাতর কা? লবার অই গিয়ে গই। এই প্লাস্টিক কোম্পানি আর বাকি ন লাগিল, আগুনর লই চুক্তি গরিত্তিল, আত্তালা দে মেজাইনে ডেকচিও বানাই ফেলাইত্তিল। মানি এনে বেগ্গুন লবার অই গিয়ে গই। তইলে আইয়ন হত্তি, হঅ না? হত্তি মানি? বদনা, হ্যাঁ। এত্তে মেজান হাবাইলে, আইজকাইল্যা ফোয়াছা হইতো ন, এত্তে মেজান হাবাইলে লাইন ধরি ধরি খোরাত গরি ভাত খাবাইতো দে, ও হত্তি দিয়েরে ফানি খাবাইতো। কেউ ফানি খুঁজিলে ডাইরেক্ট বদনার মুখ ইয়ান লাগাই দিতো, যা টানা ফরে টানিল। বুইজ্জো? গলজ ছাড়া, ইবা মুখ লাগাই দিতো দে। তই এহন খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি ধর ইবা লই যা। ইবা হদ্দে এক বত্তা ফানি দি কি অইবো? মরি দে হদ্দে। ইতারা তো গিরি লইয়ে, ওবা এক বত্তা ফানি দঅ। অবুক। আনাস আগর শহীদর দে ইতারা হদ্দে অবুক। এডে মুসলমানর আত বাজিলেও নাফাক। হতর ফাক অলা ফরি গিয়ে। বুইজ্জো? এডে মুসলমানর আত বাজিলেও নাফাক। ইতারা ফইল্যা ঘর ফাক গরিবো দে গোঁয়র দিয়েরে, গরুর গোবর দিয়েরে দরজারে আগে কি গরিবো? ফাক গরিবো। তইলে ইতারার ফাকে আর আঁরার ফাক বেশ কম আছে। আচ্ছা, হন নি? ইবা মাতের হন, মানা গরিবো না। তরাতরি ফাঙ্কা আর এক্কানা হাঁসা আনি ধরে। তরাতরি খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে বদনা লই যঅ। দরুদ শরীফ পড়ো। সালাতুন ইয়া। ওই। হ্যাঁ, সালাতুন ইয়া। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ সালাতুন ইয়া। ایسی ہو جائے گی تیری حالت، کام آ گئی دولت و نہ طاقت۔ چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ সালাতুন ইয়া। غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ এ হাইল্লা জাঙ্গা উন ফুরাই ফেলিলে এক্কানা খুশি অইতাম। এক্কান সামনে আইয়ো বা। হষ্ট দি দেরি। হষ্ট দি এক্কানা আইয়ো, লড়ো। আল্লাহ এক্কানা সামনে আইবার তৌফিক দউক। আমিন হইয়ো দে লড়িবেল্লাই, বই থাইবেল্লাই ন। ফেরেস্তায় লেখি ফেলাই দে ন না। আইয়ো, মিলাদ দে ফুইসাইয়েরে ডাকি দে, মেজান অইলে ফইল্লা ঠেলাত খাই ফেলাইতে। মিলাদ দে বাইলে বাইলে লই ফেলাইতে, হউগ্গা বাঁশ লই ফেলাইতে, ফইল্লা ঠেলাত বাঁহাই ফেলে, ভাঙ্গি ফেলাইতে দে। আরে ক্লাবর গিরিল আলগাই লই গিয়ে গই দে। খানার লাই কইল্লা ফল, এই মানুষ আঁই নিজর চোগে দেক্কি। ক্লাবর গিরিল লই গেইয়ে গই দে ঠেলার চডে। হদ্দুর কিভাবে খানার স্পিরিট ইবা আছিল চিন্তা গরো। ওই মহিউদ্দিন চৌধুরী মরি গিয়ে দে, এত্তে ভাত খাইতো গিয়ে দে 10 জন উঁরাত গেইয়ে গই দে। ওই সে হন নি। উঁরাত মরি গিয়ে দে। খানার লাই এইল্লা পাগল দুনিয়াত। আচ্ছা, এই মূল হতাত আই, খাজা গরিবে বদনা দিয়ে দে যা। তে ইবা আছিল জোয়ান মানুষ, হঅ না। কি মানুষ? যুবক। ইবা হদ্দে বদনাত গরি ফানি আইন্যুম, উন্তু উজুর উজু বানাইলে অই যাইবো গই। মুখ ধুইলে ঠেং ধুইত থাইক্তো ন, আইসো। মুখ ধুইলে ঠেং ধুইত থাইক্তো ন। আর উজুরে হইল দিবে দি আঁরা 22 জনর কাম অই যাইবো গই। বড় গরি হঅ। ইবা তো সাধারণ হনো বদনা ন, ইবা তো বুঝিত ন ফারে। ইতারা আনাসা গইজ্জে অই দে ইতারাও বুঝিত ন ফারে। যাইয়েরে হদ্দে এক বদনা ফানি দঅ না। তারা হদ্দে মুসলমানর এডে বদনা বাজিলে কি অইবো? তো জারগোয়ার ভিতরে সময়ে বালা থাকে, জারগোয়ালর ভিতরে হদ্দে বেডা, এডে আর গোসল গরের না, মাত্র উগ্গো বদনা আনা, দূর গইজ্জো না, ফিত্তরা যে চাইল অইয়ে না, দি ফেলাছো না। এই যে হঅ না। জারগোয়ালর ভিতরেও মাঝে মাঝে, এডে ফিত্তরা যে চাইল অইয়ে না, ইতারা হনো বাইজ্জ না, এর হনো না, ফইরুল্লাহ আমি ডাব্বত দেন, গোসল গরের দেন। এ মাত্র উগ্গো বদনা আনা, দি ফেলা। ইতারা হদ্দে বাজি, আঁরা আত বাজাইতে না, তোঁয়ারা তো তুঁই এক বত্তা আনছস। ইবা দি যে গোডা আনাসা গরি ছিঁ ফেলাইবো, ইতারা জানে না? এই যে হন নি। ইতারাও তো হইত ন ফারের। বেলায়ত ইয়ান হত্তর জিনিস। ইবা বিসমিল্লাহ গরি টান মারি গিয়ে দে ভাই বদনাত, এক টানে। আনাসা গো সইদার দি ইতারা বলে উগ্গা চেঁরা, উগ্গা চার। একজনে চেঁরা, একজনে চার। হদ্দে ওডা ফইরন মেশিন লাগাইলে তলাত অইলে এক্কানা বাজা থাকে, হদ্দে এইল্লা নাই দে। বুঝছো? ফইরন মেশিন লাগাইলে তলাত অইলে কিনি? এইল্লা নাই দে। এহন কি দিবি? ইবা তো ফানি লইয়েরে গেইয়ে গই। ইয়া কি দরবেশর কাছে যাবি, মঈনুদ্দিন চিশতির কাছে যাবি, না ফিত্তরাজর কাছে যাবি? শেষ পর্যায়ে, শেষ পর্যায়ে যারা আনাসা গরের দারোয়ান আছে, ইতারা হদ্দে, ইক্কা উজু যাইবার চেষ্টা ন গরিস। খোদায় সারাইয়ে দে, আঁরা আনাসা গরের ফারাদার আছিলাম। যেডে ব্যাঙ কেঁচো দোগল অই গেইয়ে গই। খোদায় সারাইয়ে দে, আঁরা যে বদনা ন গল্লই, ইয়ানর শুকুরিয়া আদায় গরি গরি দুঁরিবি দে শুধু। আঁরা যে বদনা ন গল্লই, ইয়ানল্লাই দুঁরিবি দে। বেগ্গুন আনাসা গরর সই দিয়ে দে দারোয়ান অল, ফিত্তরাজর কাছে গেইয়ে গই। ফিত্তরাজ তারারে দেখি খুশি অই গেইয়ে গই। হদ্দে নিশ্চয় ফানি ন ফাইয়েরে খাজা গরিবে নওয়াজ গেইয়ে গই। শেষ পর্যায়ে গেইয়ে গই নিয়া, ফিত্তরাজে জিজ্ঞেস গরে দে ইবা গেইয়ে গই নিয়া? হদ্দে ইবা ন যায়, ফানি গেইয়ে গই দে। ফানি গেল কেনে? হদ্দে গেইয়ে দে ন, উগ্গো বদনাত গরি। এই এক বদনা লইয়ে দে ইবাত কাম গরি দিয়ে দে, বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। ফারে না? বদনা নিয়ে ওই আশেক খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির সামনে বদনা রাখলেন। এবেলা বদনার কেরামতি শুরু অইয়ে। শুধু আনাসা গরর ফানি গলইয়ে দে ন, ডাফর ফানিও গলইয়ে, কুচ্চেলর লসও, ছঅলর দুধ, গরুর দুধও গলইয়ে, এনকি মার স্তনর দুধ ফইজ্জন্ত বদনার ভিতর ঢুকি গেইয়ে গই। চিল্লাচিল্লি ফরি গেইয়ে গই। খাজা গরিবে নওয়াজ যে ভারতর জবিনত আইস্যিল আগে কেউ ন জাইনতো। কিন্তু ফানি যেত্তে বিয়াগ্গুয়াত্তুন টান মাইল্লো। খবর অইয়্যে না? ন মাতর কা? এতদিন আল্লার অলি যে উগ্গুয়া আইস্যে বুইজ্জো নে? যে ইতারার ফইরর ফানি গেইয়ে গই, কুয়ার ফানি গেইয়ে গই, কুলের ফানি গেইয়ে গই, গরুর দুধ গেইয়ে গই, উগ্গুয়া উজু অন ন ফরিগে না? এসে হঅন নি? মানুষ শেষ পর্যায়ে চিন্তাত ফরি গেল গই। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। তোমারি নামে কি বাবা সবাই জিকির করে, কেউ ফিরে না খালি হাতে, কেউ ফিরে না খালি হাতে, আদর পেলে তোমার, তুমি বড় দয়াবান খাজা, আমরা যে গুনাহগার। সুবহানাল্লাহ। ইবা খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। অলি আল্লার বেলায়ত। 56 বছর অইয়্যে, বিয়ে শাদির খবর ফইয্যন্ত নাই। আঁর রসুলে দায়িত্ব দিয়ে দিন ফালন গরেদ্দে শুধু। বড় গরি হঅ না। এই দেশত ইসলাম দেখাইয়্যে দে আল্লার অলি অলে। 700-800 বছর আগে আইস্যে দে বাবা শাহজালাল শাহ ফরান, ইয়মনি মুজাররদি। অয় নে? আইয়েরে আঁরারে ইসলামের বাত্তি দেখাইয়্যে দে 360 অলির সর্দার, 360 ওয়ালির সর্দার। ইসলাম দেখাইয়্যে দে। ইয়াল্লাই গুরুত্ব দিয়া ফরিবো। মানুষ লাডি সোঁডা লই, হদরে ফানি যেত্তে ন ফাইর, গরুর দুধও নাই, ছঅলর দুধও নাই, ডাবের ফানিও নাই, এনে তো মরা ফরিবো। হদে মরিগুম যেত্তে ফিত্তরাজরেও মারি ফেলাই। হদে কিয়া? হদে ইতার তো হদে জাদুঘর আছে। হদে জাদু দিয়েরে ফানি টানি লই ফেলাই দে। এই মরিগুম যেত্তে ফুতরে লইয়েরে মর। লাডি লই, কোদাল লই, হন্দা লই, ইতারে মারি ফেলাই গেইয়্যে ফিত্তরাজরে। চাইরমিক্কা ফাসাদ গিরি ফেলাইয়্যে ফিত্তরাজর। ফিত্তরাজে হদে, তোরা কিল্লা আঁরে মারি ফেলাইছস দে? হদে ফানি খো। তোর জাদুঘরে হদে ফানি খাই ফেলাইয়্যে দে। ফইর কুয়াত্তুন ফানি টানি ফেলাইয়্যে দে, ডাবের ফানি টানি জাদু মারিগিয়্যে দে। ইতে হদে বাজি জাদু মারিগি দে ন। আঁই মরি গেলে এক ছিটকা আন্দান মুখত দিবো দে, এইল্লা ফানিও ঘরত নাই। তে হাম গইল্লো হনে? হদে মদিনাত্তুন উগ্গা আল্লার অলি আইস্যে, যার নাম খাজা গরিবে মঈনুদ্দিন চিশতি, ইবার খেলা চলেদ্দে। তো তোল্লো মাতি তো বেকার না দেই দে। যিবে গোডা দেশের ফানি বদনাত গলাই ফেলাইয়্যে, তইলে লাইন লোয়া ফর দিবার লোয়া না। বড় গরি ন হইলে? মানুষ বিয়াগ্গুন দল অইয়েরে লক্ষ লক্ষ মানুষ জমায়েত অই গেইয়ে গই। খাজা গরিবে নওয়াজ হদ্দে লাইনে আই গেইয়ে গই, এদুয়া মানুষ এতদিন জোগাড় গরি ন ফারি। চোখ বন্ধ গরি মদিনা উজু খিয়াল গইল্লো। من زارني بعد وفاتي فكأنما زارني في حياتي। হায়াতর রসুলরে, দয়াল নবীরে ডাক দিয়ে, ইয়া রসুলাল্লাহ, এতদিন এদুয়া মানুষ জোগাড় গরি ন ফারিয়া ফানি বিয়াগ্গুন বদনাত গলইয়া লক্ষ লক্ষ মানুষ জমা অইয়্যে। আর দেরি গইত্তাম ন চাই, মানুষ বিয়াগ্গুনত্তুন আঁই ফুছার আছার লইয়েরে, যে মানুষে গোডা দেশের ফানি বদনাত গলাইত ফারে ইবারে বউত কিছু গরিত। ওবা তুঁই হন? হদে আঁই মদিনাত্তুন আইস্যি দে, আঁই আওলাদে রসুল, আঁই নবীর বংশধর। তো তুঁয়ার উদ্দেশ্য কি? হদে গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা, মূর্তি ফুজা ছাড়ো। আল্লাহ উগ্গুয়া আছে দে ইয়ানরে বিশ্বাস গরো। মদিনাত উগ্গুয়া মদিনার ইমামুল আম্বিয়া শহীদ অইয়্যে দে ইবারে কবুল গরো। কাবারে কাবা হিসাবে কবুল গরো। ইবার আওলাদ আঁই একজন। অবুক উগ্গুয়া সাধারণ আওলাদে যুদি এইল্লা গরিত ফারে, তইলে মদিনার রসুল হইল্লা গরিত ফারে? ইতারা হদ্দে আঁরাত্তে বুঝত আই গেইয়ে গই, অনর জবানে যেটা বলবে আমরা সেটা শুনবো। তইলে একসাথে এক আওয়াজে আমার মুখে পড়া শুরু করো, لا إله إلا الله মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হঅ। 90 লক্ষ মানুষ মুসলমান গরি গিয়ে হদ্দে উন, এনে এনে না। এ অলি আল্লাহ অলে আঁরারে দিন দেখাইয়ে দে না। এই যে কও না। ক লাখ? ন মাতর কা? 90 লক্ষ মানুষ মুসলমান গরি গিয়ে দে ন। ওবা মা বইন অল, মাইক লাগাইয়ে, হান লাগাইয়ে, উননত থাকো, হতা হইদ্দে গুন। আজিয়া লাল্লা টেলিভিশন বন্ধ গরো। إذا نودي للصلاة। মুয়াজ্জিন যেত্তে আজান দিয়ে, হাইয়া আলাস সালাহ হইয়ে না? হাইয়া আলাস সালাহ মানি নামাজের দিকে আসো। হাইয়া আলাল ফালাহ মানি কল্যাণের দিকে আসো। ঠিক নে? আমার দয়াল নবী বলতেছেন, হাইয়া আলাস সালাহ, নামাজের দিকে আসো। তোমরা মনে করিও না এটা তোমাদের মুয়াজ্জিনে ডাক দিয়েছে। আমার রসুল বলতেছেন, এটা ডাইরেক্ট ডাক হলো আল্লাহর। ডাক দিয়ে দে হনে? হাইয়া আলাস সালাহ, নামাজের মিক্কা আইয়ো। হদ্দে হনো মানুষ যদি হবুক আঁরে আল্লায় ডাকের, আঁর নবীয়ে হই দিবো বলিবে মুয়াজ্জিনের ডাক ন, ডাক কার? হবুক হনো মানুষ যদি হট গরি আল্লার ডর আনি ফেলিয়ে অন্তরত, ঘরত থাকো, খালত থাকো, বিলত থাকো, কুলত থাকো, জানত থাকো, দোয়ানত থাকো, বাজারত থাকো, হাইয়া আলাস সালাহ, আঁরে আল্লায় ডাকের। তুঁই কিচ্ছু ন জানো, আত্তাইয়া ন জানো, দোয়া কুনুত ন জানো, সুরা ন জানো, ভালা গরি সইদা দিন ন জানো, দে এইল্লা মানুষ। কিন্তু হঠাৎ ডরাই গিয়ে দে আঁরে হনে ডাকের? হাইয়া আলাস সালাহ, আল্লায় ডাকের। এই নিয়ত গরি কুত্তা উয়া লইয়েরে মসজিদ উজু আঁডা শুরু গরিগো। হইক্কা উজু? খারাজাল মাকান ফিত তরিক। রাস্তাত বারে গেইগো। আহা। আঁর দয়াল নবী হদ্দে, ঘরত্তুন বার অইয়ো দে ন, এক এগ্গো কদম দিয়ো, জীবনের এক একটা গুনাহ মাফ হওয়া শুরু হয়ে গেছে। কিচ্ছু ন জানে, শুধু আল্লার ডরে বার অই গেইয়ে দে। ও সোলামাইন্না বাপ, তুই হডে যদ্দে? হদ্দে মসজিদত যাইদ্দে। হদ্দে তোরে হনোদিন 50 বছর ইক্কা উজু যাইতে তো? তুই হঠাৎ গরি মসজিদ উজু, হদ্দে হাইয়া আলাস সালাহ, আঁরে হনে ডাকের? তুই তো কিচ্ছু ন জানর। হদ্দে ন জানিলে আল্লাহ আল্লাহ গরি মারিগুম দেরি, কইছ। ন জানিলেও আল্লাহ আল্লাহ গরি কি গরিগুম দেরি? সিজদা দিয়ুম দেরি। এই নিয়ত্তান যার ভিতর আই গেইয়ে গই। হদ্দে আঁডি আঁডি আইয়ের দে। জুতার নিচুদি ধুল বালু ন বাজের না? আঁর নবী হদ্দে বেগ্গুন ইবা ইতার ফক্কে সাক্ষী অই গেইয়ে গই। উজুহানাত আইয়েরে মুখত ফানি দের না? ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। আরিফুহুম মিন আসারিল উজুহে। আঁর নবী হদ্দে, তুই তো উজুর ফানি মুখত দর, তুই দেহদ্দে ফানি ঝরের, আতত্তুন ফানি ঝরের, তুই দেহদ্দে। আর আঁই নবী আহলে মুহাব্বতি ওয়া আরাফুহুম, আঁই মদিনাত্তুন ফর্দান খুলি দেই, আঁর উম্মতর গুনাহ ঝরি যার গই। এক্কান বড় গরি হঅ। আঁই মদিনাত্তুন দেই দে, ইতে আঁই দেই দে ফানি ঝরের, আতত্তুন উজু বানাই দে, মুখত ফানি দি দে ফানি ঝরের। কিন্তু আঁর নবী হদ্দে আঁর উম্মতর গুনাহ কি অই যার? ঝরি যার গই, বড় গরি হঅ। হার ডর আইস্যে দে? এসে হন নি? কিচ্ছু ন জানে, শুধু ডরাই দে হারে? মানুষ হঠাৎ মরি গেইয়ে গই। মানুষ হঠাৎ কবরত চাডর মেডি দি ফেলাইলে আঁধার ন? এডে প্রধানমন্ত্রী অইলেও বাত্তি গলাইবার সুযোগ আছে না? নাই, হনো সুযোগ নাই। আঁর নবী হদ্দে বাত্তির দরকারও নাই। আঁর উম্মত যিবা ফাঁচ অক্ত ফাঁচবার নামাজর লাই উজু বানাইয়্যে, ফাঁচ অক্ত ফাঁচবার নামাজর লাই উজু বানাইয়্যে, এই উজু বানাইন্যা চেহারা ইয়ান, উজু বানাইন্যা আত ইয়ান, আঁধার কবরত কিয়ামত ফইয্যন্ত লাইট হিসাবে জ্বলনত থাইবো দে, জ্বলনত থাইবো। তইলে আঁর নুরুন নবী বাত্তি দি ফেলাইয়্যে, কবরর বাত্তি। যে উম্মত্তো ফাঁচ অক্ত ফাঁচবার নামাজর লাই কি বানাইবো? উজু বানাইবো। এই উজু বানাইন্যা চেহারা ইয়ান, আত ইয়ান আঁধার কবরত কিয়ামত ফইয্যন্ত লাইট হিসাবে, বড় গরি হঅ। যাইয়েরে মসজিদত গলি গেইয়ে গই, আল্লাহু আকবার। কিচ্ছু ন জানে। এনে যাইয়েরে সিজদাত ফরি লুডাই ফরি গেইয়ে গই জবিনত। আল মসজিদু বাইতুল্লাহ, ঘরগান কার? ন মাতর কা? আল্লাহর ঘর। এডে ফেরেস্তা হদুয়াই নাই নিয়ে? এছে হন নি? ফেরেস্তা আছে তো, চোখ নাই দিয়ে ন দেইর দেরি, চোখ অলা অলে দেইক্যে তো। এছে হন নি? আঁরাত্তু চোখ নাই দিয়ে গুনাহ বেড়াই গেইয়ে দে গুনাহ ইয়ান আর চোগে ন দেখির, সোয়াব ইয়ান চোগে ন দেখির, ফেরেস্তা চোগে ন দেখির, চোখ নাই দে এরি। এছে হন নি? আছদগঞ্জ উনি ফাট্টি নাই নিয়ে? এছে হন নি? শহরত চাক্তাই আছদগঞ্জ উনি ফাট্টি নাই নিয়ে? এডে যারা আতিক্কা মানুষ রিক্সা দি যাইবো ইতে নাকত কি দিয়ে দে? আত দিয়ে দে। কিলা আত দে? কিন্তু যিবা ফত্তিন থাকে, ইতে উনি ফাট্টি অই গেইয়ে। এছে হন নি? ইতেত্তে ন লার। এছে হন নি? আতিক্কা গেলে বুঝাইত্তার কি নে? তইলে যিবা আঁরা গোডা ফারা গুনায় জর্জরিত অই গেইয়ে দে, গুনাহ কি সোয়াব কি ইয়ান আর বুঝা ন যায়। কিয়া গুনায় ডুবি গেইয়ে দে। হতা বুঝাই ন ফারির ফাল্লা। গুনায়ে ডুবি গেইয়ে দে, গোডা গেরাম ডুবি গেইয়ে দে, গুনায়ে ফাফে। গুনায়ে ডুবি গেইয়ে দে, আর নাকত কি দিয়া ন ফরে? ওই যে হঅ না, আত দিয়া ন ফরে। কিন্তু আত ওই ব্যক্তিত্তে দিয়া ফরে যে ব্যক্তি আতিক্কা আইস্যে। ইতে হদ্দে এডে গন্ধ। কিয়া? ইতার নাক ইবা ক্লিয়ার। বড় গরি হঅ।